촬영할 모델은 4.5평형 황토왕입니다. 충북 예천으로 오늘 나갈 예정이고요. 조금 있으면 실으러 오길래 지금 좀 일찍 좀 촬영을 해봤습니다. 외형은 앞전에서 보신 황토방과 같이 인기가 좋은 황토 벽돌집이고요. 이것도 마찬가지로 보일러 난방과 고들 난방 겸용입니다. 여기 지금 보일러가 있습니다. 잠겨 있다고 좀 열기는 좀 힘들 것 같습니다. 그 뒤쪽에 이렇게 굴뚝이 있고요. 한 2층 정도 되는 높이의 작은 창문이 있는데 아마 위에 다락이 있지 않을까 싶습니다. 문 열고 들어오면 바로 정면에 화장실이 있고요. 아궁이는 그 측면이 아니고 그 전면으로 뺐습니다. 칠을 한 지가 얼마 안 돼서 굉장히 깔끔하게 되어 있습니다. 장작을 넣고 이제 불을 지피는 곳이고요. 또 외부등 스위치가 이쪽에 있고요. 아직 설치는 되지 않았습니다. 안에도 한번 살펴보겠습니다. 높이가 있기 때문에 이렇게 발받침대가 있어야지 좀 진입하기 쉽습니다. 문 열고 들어오면 바로 정면에 화장실이 있고요. 이번에는 화장실 공간이 4.5평인데 이 정도면 공간이 뭐 널널합니다. 샤워하기도 충분할 것 같고 뭐 두 분이 들어가셔도 적지 않을 것 같습니다. 콘센트도 있고요. 이건 화장실이 좀 넓게 빠진 데 비해서 구들방이 좀 공간이 좁다고 볼 수 있습니다. 좀 특이한 구조네요. 여기가 밖에서 보시면 불을 지피는 위치고요. 그 아랫목이라고 할 수 있죠. 그 편백 다락 선반도 이렇게 있고 벽면은 편백나무로 이렇게 들어져 있습니다. 천장하고 아래벽하고 편백나무도 있고 편백나무 위에는 이렇게 세광도 벽도 들어가 있고요.
아까 밖에서 보았던 거나 다락이 있던 게 아니라 이 화장실 창문이에요. 화장실 창문인데 바깥에서 보니까 좀 높이 달려 있는 것처럼 보였습니다. 창문은 이렇게 이중창으로 되어 있고요. 지금까지 보았던 황토방하고 또 새로운 구조로 되어 있는 5평 기아 황토방으로 볼 수 있습니다. 화장실도 넓게 사용하고 절절 지시는 구들에서 찜질도 할 수 있고 뭐 그런 거 원하시는 분들한테는 딱 제격일 것 같고요. 가격이 얼마인지는 제가 정확히 모르는데 가격 궁금하신 분들은 연락처 위에다 표시해 놨으니까 거기다 한번 연락해 보시기 바랍니다. 그럼 오늘 영상도 여기서 마치도록 하겠습니다. 시청해 주셔서 감사합니다.